뽀뽀뽀. 여정아, 여기 계곡에 와서 지금 뽀뽀. 얘를 뽀뽀할 거야? 베이비 이쁘다. 이쁘다. 근데 많이 하면 안 돼, 여정아. 이 비둘기가 어떤 비둘기일지 알 수가 없어. 비둘기야. 여정아, 저기 계곡 보러 가자. 아기 삼촌한테 안아달라고 그래. 계곡 보자. 계곡 보자. 삼촌 안아주세요. 시원한 계곡 보러 가자. 아니야? 아니야? 비둘기 아직 볼 아니야? 거야? 비둘기 충족해야 돼. 저기 진짜 좋은데?